హలో ఫ్రెండ్స్, అందరికీ నమస్తే. వర్షం అయితే స్టార్ట్ అయ్యింది. ఇంకా తగ్గడం లేదు వర్షం. పొద్దున నుండి ఇలాగే వర్షం కంటిన్యూస్గా పడుతూనే ఉంది. మళ్ళీ ఇప్పుడైతే ఎండైతే వస్తుంది, పోతుంది. మళ్ళీ వర్షం అయితే ఫుల్గా వర్షం పడుతుంది. మా వీడియో కనుక మీకు నచ్చినట్లయితే ప్లీజ్ లైక్, షేర్, సబ్స్క్రైబ్ చేసుకోండి. మరిన్ని ఇంట్రెస్టింగ్ వీడియోస్ కోసం నాగా ట్రావెలింగ్ బ్లాగ్స్. మనము ఇప్పుడైతే అద్దం అయితే వేయించాము. దానికి ముందైతే అద్దం వేయించినాక మనం ఫ్రంట్ సైడ్ అయితే మనం ఫీలింగ్ వేపిస్తాం అనమాట, రేడియం అట్లాంటిది. దాంతోపాటుగా మన బ్రాండ్ పేరు కూడా రాపిద్దాం అద్దం పైన. ఇప్పుడైతే మనం ఎల్బీనగర్కి ఇప్పుడే చేరుకున్నాం. మన అంబులెన్స్ ఫ్రంట్ అద్దం అయితే గత కొన్ని నెలల కింద అయితే పగిలిపోయింది. దాదాపుగా ఇప్పుడు 6 నెలలు అవుతుంది. ఆ రోజు ఏమైందంటే మేము జార్ఖండ్ వెళ్ళాము. అక్కడ కొన్ని అనివార్య కారణాల వల్ల అద్దం అయితే బ్రేక్ అయిపోయింది. మనోడు ఏం చేసిండంటే తన చెప్పులైతే తెగిపోయాయనేసి నా చెప్పులైతే సమయంలో తన ఎడమ కాలుతో బ్రేకు కొట్టడం జరిగింది. అక్కడే మేము పేషెంట్ దింపిన దగ్గరనే తను సడన్ బ్రేకు కొట్టేసరికి నేను అక్కడ ఏదో చార్జర్ ఏదో పిన్ పాయింట్ వెతుకుతున్నా వంగి. సో అప్పుడు సడన్ బ్రేక్ కొట్టడం వల్ల నా తలకైతే బాగా దెబ్బ తగిలింది. సో కొంచెం అయితే ఇప్పుడు తర్వాత అంత ఏం తగలలేదు. ఒక 2-3 డేస్ అయితే నాకు తల బాగా నొప్పుండే. సో అది అయిపోయినాక మీరైతే ముందు అద్దం అబ్జర్వ్ చేయొచ్చు. ముందు క్రాక్ అయితే వచ్చింది, పగిలిపోయింది. చూడొచ్చు ఇక్కడ మన అద్దం అయితే కనిపిస్తుంది కదా. ఫ్రంట్ వీడియోస్ కోసం నాగా ట్రావెలింగ్ బ్లాగ్స్. జై హింద్.